วันนี้จะพา FC ไปเที่ยวลาวค่ะ จริงๆ ช่วงนี้ก็อยู่ลาวอยู่แล้ว แต่ว่าไม่ค่อยได้ไปเที่ยว วันนี้ได้ไปเที่ยวก็เลยถ่ายให้ FC ที่อยู่ฝั่งไทยได้ดู แล้วก็ถ่ายให้ FC ที่อยู่ฝั่งลาวได้เบิ่งนำกัน เผื่อบางคนยังบ่เคยมาเนาะ แต่บางคนก็อาจจะเคยมาแล้ว มื้อนี้จะพาทุกคนไปเที่ยวท่าแขก อยู่แขวงคำม่วนเนาะ ที่อยู่ตรงข้ามกับฝั่งไทยก็คือนครพนม นี่ก็เป็นครั้งแรกของเฮาเหมือนกันที่ได้มาเที่ยวท่าแขก ตั้งใจว่าจะไปท่าแขกท่าฝรั่ง กะสิมีคนแขกกับคนฝรั่งอยู่ว่าแหละ ระหว่างทางก็เห็นสวนสัตว์คำม่วน ตรงนี้ก็ติดกับจังหวัดที่เฮาอยู่เลยนะคะ มันก็เลยไม่ได้ไกลมาก ก็เลยพาน้องเชอร์แวะดูสวนสัตว์สักหน่อย ค่าเข้าคนละ 20,000 กีบก็โอเคเด้อทุกคน สวนสัตว์ก็มีสัตว์หลายชนิดอยู่ วันที่เฮามาก็คือเมื่อวานนี้วันจันทร์ คนก็เลยไม่ค่อยเยอะ ถ้าเป็นเสาร์อาทิตย์คนน่าจะเยอะนะ พาน้องเชอร์มาดูหมูป่า แต่ว่าน้องเชอร์ยังไม่ค่อยตื่นเต้นเท่าไหร่ แต่ว่านางตื่นเต้นกับเสือทุกคน เห็นเสือนางแล้วเว้าว่าแมวแมว ตอนมานี่แดดออกโคตรร้อนเลย แต่พอเดินไปเดินมาเท่านั้นแหละทุกคน ลมพัดแล้วก็ฟ้ามืดเหมือนฝนจะตกเลย แต่ว่าเราก็ใกล้จะเดินดูสัตว์หมดแล้วแหละเนี่ย ว่าสินั่งพักจักหน่อยเนาะ แต่ว่าย้านฝนมันตกก็เลยชวนกันออก เดี๋ยวจะถ่ายภาพบรรยากาศระหว่างทางให้ทุกคนดูไปเรื่อยๆ นะคะ ไปเดินทางกันต่อ จากบ้านเฮามาถึงตรงนี้ก็ประมาณ 3 ชั่วโมง หลงทางไปแล้วหนึ่งครั้งมาโผล่ตรงนี้ ออกมาประมาณ 10 โมงเนาะ แต่ว่าถึงตรงนี้ประมาณบ่าย 3 เพราะว่าขับรถช้าๆ ลูกก็หิวข้าว สามีก็หิวข้าว ก็เลยแวะกินข้าวก่อน แล้วก็พากันเดินทางต่อทุกคน ฮอดบ่อนนี่คือตื่นเต้นขนาดเลย เพราะว่าได้เห็นภูเขาแบบใกล้ๆ แล้วก็บ่เคยเห็นแบบงามๆ แบบนี้นะ แต่บอกเลยว่าหลงทางเป็นครั้งที่สองทุกคน มาตาม GPS เลยเนาะ แต่ว่าตอนทำอิดก็บ่ฮู้ค้นหาหั้นนะ แล้วก็เทื่อที่สองนี่ GPS พาหลงทาง พากายทางเข้าจนมาฮอดบ่อนนี่ ก็เลยได้เลี้ยวรถกลับ ทางเข้าท่าฝรั่งก็มีเฮือนหลังนี้ จื่อไว้เด้อ แล้วก็หลังนี้ เผื่อบางคนหลงคือเฮาเนาะ แล้วก็ยังเป็นทางดินแดงอยู่ แต่ว่าบอกเลยว่าบ่อนนี่นะ บรรยากาศโคตรสวยโคตรงาม พอฮอดแล้วเฮาก็สิลองย่างเข้าไปเบิ่งก่อนทุกคน คือตอนขับรถมาตอนฮอดภูเขานะทุกคน ฝนมันตกเนาะ พอมาฮอดก็ยังตกอยู่หน่อยนึงแงะๆ นี่แหละ มาฮอดก็เจอ FC เลย FC ขอถ่ายรูปนำ ใผเห็นสาวแว่นก็อย่าลืมแวะมาถ่ายรูปนำกันเด้อ ขอบใจทุกคนที่จื่อกันได้เนาะ แล้วก็เวลาที่มี FC มาขอถ่ายรูปนำก็ดีใจได้ เพราะว่ารู้สึกมีคนฮักเฮา แล้วก็จื่อเฮาได้นะทุกคน เบิ่งน้องเชอได้หมู่ใหม่แล้ว เบิ่งหน้าลาวนี่เขินเนาะ ยิ้มอ่อนๆ ปะ เดี๋ยวจะพาทุกคนย่างลงไปเบิ่งทางลุ่ม ชื่อมันแท้ๆ ก็คือท่าฝรั่งวังสีครามเนาะทุกคน ย่างคัดหลังต้อยๆ ไปนำพ่อละ ตอนทำอิดคิดว่าฝรั่งสิหลายเนาะ มาฮอดก็บ่เห็นฝรั่งจักคนเลย ละคนก็บ่หลายเนาะ อาจจะเป็นเพราะว่ามื้อที่เฮามาเป็นมื้อวันจันทร์ แล้วก็เป็นมื้อที่ฝนตก คนก็เลยน้อย แต่ว่าบรรยากาศนี่ โอ้ โคตรดีเลยทุกคน มักขนาด เสียดายที่เฮาหากะฮู้ว่าอยู่ใกล้ๆ เฮานี่นะ มีบ่อนเที่ยวที่งามๆ แบบนี้ ใผมีบ่อนเที่ยวอยู่ท่าแขกหรืออยู่บ่อนใดก็อย่า ที่อยู่ประเทศลาวนี่นะทุกคน ทางไปง่ายสะดวก แนะนำได้เลยเด้อ เพราะว่าถ้ามีโอกาสเนี่ยอยากไปเที่ยวทั่วประเทศลาวเลย แล้วก็ถ้าใผสิมานอนค้างคืนเนาะทุกคน แนะนำให้จองห้องพักไว้ก่อนเลย เพราะว่าขนาดมามื้อวันจันทร์นะ ห้องพักอยู่ทางลุ่มนะเต็มทุกคน เหลือแต่ทางเทิง คันว่าเป็นมื้อวันเสาร์อาทิตย์บ่ หรือว่าเทศกาลนี่ห้องพักน่าจะเต็มไว พอเลาะจนเมื่อยแล้วก็พากันมาเข้าห้องพัก ก่อนสิขึ้นเตียงก็บอกให้น้องเชอว่าถอดรองเท้าไว้ก่อน แล้วก็ไปไว้ให้เป็นระเบียบ นางก็ฟ้าวปลดเกิบ แล้วก็เอาไปจัดเรียงข้างๆ แม่ จัดให้แม่แน่ แม่จัดบ่เป็นระเบียบเนาะ ตั้งใจว่าสิมาเที่ยวแล้วก็มาพักผ่อนหย่อนใจหั้นแหละเนาะทุกคน แต่ว่ารู้สึกว่ามันก็เมื่อย เพราะว่าหยัง เมื่อยนั่งรถแน่ เมื่อยนำลูกแน่ เพราะว่าบางเทื่อลูกก็แอ่วอยู่เนาะ นี่ๆ อยากไปนอก แม่ก็อยากพักผ่อนนี่ ไปใส่เกิบเลย เอาไปเอามาทุกคน ยังบ่ทันได้ออกไปใสซ้ำ ลูกก็สลบเบ็ดละ ถ้าลูกตื่นแล้วสิพากันย่างไปกินข้าวอยู่ลุ่ม อันนี้ก็คือนางบ่ทันตื่นแล้วทุกคน ปลุกเอา นางนอนได้ประมาณชั่วโมงนึงนี่ล่ะ แต่ว่านั่งไปนั่งมาลูกก็งี่เง่าหั้นนะทุกคน ก็เลยได้สั่งไปกินอยู่ห้องคือเก่า เอา ขอตัวไปกินข้าวก่อนเด้อทุกคน มื้ออื่นเจอกันใหม่ สนใจเรียนทำคลิปออนไลน์สไตล์สาวแว่น บอกหมดทุกเคล็ดลับ ทักมานะครับ ไลน์แอดนี้เท่านั้นนะคะ